কি পাৰ নহিৰে অন্ধ পুটুৰি গৰ্ণমেণ্ট অন্ধ পুতুৰি কিন্তু অন্ধ পুটুৰি আখি ভৰি খুৰৰ গুলাম হেৰি পাটি ভৰি কিন্তু বর্তমান মুহলে তা যাবি যেমন আদিবাসীকর অধিকার এবং আইন গুড় রয়েছে সেইগুলা যে ব্যতিক্রম করু এমপি হলে ময়ূরভঞ্জ টোটাল ডিভাইড করা দেবেনি আমার যা গোটা জাতীয় রাজ্য সেইটা হি আনবা চ ময়ূরভঞ্জ এণু আজ আমি সুন্দরগড়ি ময়ূরভঞ্জ বা আমি আজ নিরয় নেল আজ জঙ্গল জমিন পার্টি তরফ আমি প্ৰত্যেক নিৰ্বাচন মণ্ডল আমাৰ ল'ব আমি বিধানসভাৰে আমাৰ হক অধিকাৰ কথা উপস্থাপন কৰো যি আছু লোক আদিবাসীবি কংগ্ৰেছ জে এম এম যে অতিয় পাৰ্টি তো আজি পৰ্যন্ত আমাৰ হক অধিকাৰ কিছু কথা উঠাই নাহি বিধানসভাৰে হওক কি লোকসভাৰে হওক এ পৰ্যন্ত আমপাই কণ কৰি ଜ୍ୱାର ମୁଁ ସୁବ୍ରତ କୁମାର ଆସୁଛି ନିର୍ବାଚନ ବିଧାନସଭା ଲୋକସଭା ନିର୍ବାଚନ ଏ ଓଡ଼ିଶାର ଏଥର ରଙ୍ଗ ରୂପ ହିଁ ପୁରା ବଦଳିଯିବ ଆଜି ଗୋଟେ ନୂଆ ପାର୍ଟି ଗଠନ ହେଲା ଯାହା ନାଁ ଦିଆଯାଇଛି ତ୍ରିପୁଲ ଜେପି ବର୍ତ୍ତମାନ ସମୟରେ ଗୋଟେ ପ୍ରଶ୍ନ ଉଠୁଛି ଏ ପାର୍ଟି କିଏ ତିଆରି କଲା କାହିଁକି ତିଆରି କରାଗଲା କଣ ସମସ୍ୟା ରହିଛି କାହିଁକି ସେମାନେ ତିଆରି କଲେ ଆଉ କୋଉ କୋଉ ମାନେ ଏ ପାର୍ଟି ତିଆରି କଲେ ଏ ପାର୍ଟିର ତିଆରି କରିବାର ମକ୍ସଦ କଣ ଗୋଟେ ବହୁତ ବଡ ଗୋଟେ ପ୍ରଶ୍ନ ଉଠୁଛି ବର୍ତ୍ତମାନ ଆଦିବାସୀ ମାନେ ହିଁ ଏ ପାର୍ଟି ତିଆରି କରିଛନ୍ତି জল জংগল জমিন পাৰ্টি যা কোৱা যায় ত্ৰিপুল ৰং ৰূপ হোৱা দীৰ্ঘ পঁচতা চিন্তা ধাৰা কাহি আছিল ময়ুৰভঞ্জ ডিষ্ট্ৰিক্ট দেখা যাব এইখা যাব ছাৰ আপোনাৰ পৰিচয়টা কয় মোৰ নাছিল দুলাৰাম মুৰ্মু আজি এই যি অঞ্চলৰ অ আদিবাসী মানৰ উন্নতি পাই আজি আমার ট্রিপুল জেপি পার্টি বা জল জঙ্গল জমিন পার্টি আজ সমস্ত কনস্টিচুয়েসি বা ময়ূরভঞ্জর সমস্ত কনস নির্বাচন মন্ডলী আজ প্রার্থী দেওয়া যাচ্ছে তেমন আমি আনুষ্ঠানিক ভাবে আজ আমি সমস্ত মিশিক আজকে আমি প্রচার করুচু এবং আনুষ্ঠানিক ভাবে ঘোষণা করুচু যে ট্রিপুল জেপি যেটা জল জঙ্গল জমিন সমস্ত প্রার্থী কু আজ রেডি করে সারিছ ଏବଂ ପ୍ରତ୍ୟେକ ନିର୍ବାଚନ ମଣ୍ଡଳୀରେ ଏମ୍ଏଲ୍ଏ ଏବଂ ମୟୂରଭଞ୍ଜର ଏମ୍ପି ପଦବୀରେ ଆମେ ଦେବା ପାଇଁ ଯାଉଛୁ ତେଣୁ ଆଗାମୀ ନିର୍ବାଚନ ମଣ୍ଡଳୀର ସମସ୍ତ ଆଦିବାସୀ ଭାଇ ଭଉଣୀ ତଥା ସମସ୍ତଙ୍କୁ ମୟୂରଭଞ୍ଜର ସମସ୍ତ ବାସିନ୍ଦାଙ୍କୁ ମୁଁ ଅନୁରୋଧ କରିବି ଆସନ୍ତା ନିର୍ବାଚନରେ ବା ଆସନ୍ତା ନିର୍ବାଚନ ଦୁଇ ହଜାର ଚବିଶର ଯେଉଁ ନିର୍ବାଚନ ଆସୁଛି ଏଇ ନିର୍ବାଚନଟି ବହୁତ ମାନେ ମହତ୍ଵପୂର୍ଣ୍ଣ ତେଣୁ ଆପଣମାନେ ଚିନ୍ତା କରିବା ଆଜି ଯେ ଦୁଇ ହଜାର ଚବିଶରେ ଯେଉଁ ଇଲେକ୍ସନ୍ ଆସୁଛି ବା ନିର୍ବାଚନ ଆସୁଛି ତାକୁ ଆପଣମାନେ ବିଚାର କରିବେ ଏବଂ ଆସନ୍ତା ଯେଉଁ ସମ୍ବିଧାନକୁ ବଞ୍ଚେଇବାର ଯେଉଁ ଆମର ଯୋଜନା ରହିଛି ଏବଂ ଆସନ୍ତା ଦୁଇ ହଜାର ଚବିଶ ଇଲେକ୍ ନିର୍ବାଚନକୁ ସମ୍ବିଧାନକୁ ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ଏଇ ଜଲ ଜଙ୍ଗଲ ଜମିନ୍ ପାର୍ଟି ଆଜି ସୁରକ୍ଷା ଦେବ ଏବଂ ଆଦିବାସୀମାନଙ୍କର ସମସ୍ତ କିଛି ଉନ୍ନତି ପାଇଁ କାମ କରିବ এই কয়াহি দীৰ্ঘ দিন ধৰি মানে এ চিন্তা আছিল নালাগে এথৰ কাহি এ চিন্তা আছিলে আপোনাৰ মানে পাৰ্টি গোটেই গঠন কলে উদ্দেশ্য কমুখীন হৈছিল দেখোন গোটেই কথা কয় আজি ভাৰতবৰ্ষ স্বাধীনতাৰ পঁচতী ছি বছ হৈ গালি দেখন্তু আজি আদিবাসী মানক যুসূচী অঞ্চলৰ যি প্রকার ভাবে তাঁকর যে নির্যাতনা তা দিয়ে হইছে বা এপর্যন্ত আদিবাসী মান ডেভেলপমেন্ট কাম এপর্যন্ত ডেভেলপমেন্ট হয়ে পি না তেমন আজ সমস্ত প্রার্থী বা সমস্ত দলর মানে জাতীয় দল কু আমি দেখি সারিছু বর্তমান আমার এই আদিবাসী মান সুরক্ষা হিসাব বা আদিবাসী মান উন্নত উন্নতর চিন্তা করি আমি প্রার্থী হয়েছু এবং আসন্

গুলাম হৈ পাট বান্ধা কুত্তা ভৰিয়া ৰ কিন্তু বৰ্তমান মই বাৰিলে তাক পূৰা যাবি যাওঁ সমস্যা কলে গা গা ৰে ফুৰি বৰ্তমান আমাৰ বড় ভাই কয় পূৰা যাবি আপোনাৰ যদি দেখিব ভাৰত আদিবাসী টকাৰ কিন্তু আদিবাসী পাখৰে পহু নাই

आदिवासी लोक मैंने विभिन्न दल रू निर्वाचित तो होती आने जो दल रू आमर जितिया मान अधिकार अच्छी योजना सरकार दौर से सरकार को, को, को योजना को, तो बहुत प्रकार अच्छी से कौन कहर मान टीए टू डीए যে ফৰু আমাৰ আদিবাসীৰ অঞ্চলৰে এই অনুসূচিত অঞ্চল মানুহ কিভল ভাৱে ডেভেলপমেণ্ট কৰাব উন্নত উন্নত কৰা পাৰিবাৰিক যেতিয়া চবু শিক্ষা পাখু আৰানা পাখু তাৰ বিভিন্ন প্ৰকাৰ মানে তাৰ কাৰ্যক্ৰমগিক বা যোজনা গুড়িকাৰ মই এই আপোনাৰ শপত পাঠ নেলে আপোনাৰ এই বদলবাৰে আদিব অল মানে দিয়া যাচিত অঞ্চল কাম কৰোঁ কাম কৰি মানে যেতিয়া যোজনা অঁ কোনো হৰিিলুটি যাওঁ আছে আদিবাসী পাখেৰে সুড়ি পঁচি পাৰ নে দুইশ এতি আমাৰ দুইশ পঞ্চব অনুস অঞ্চল দুৌৰালিছ এক যি আইন অ কাৰ্যকাৰী কৰি নাথাকে আৰু এতিয়া মানে যিধানৰ যি আট্ৰিটি আক্ট অঁ তাক ছে ছে কৰা হমতি কি আম ৰেগুলেচন টোগুলেচন টোপন তাৰ বি কাৰ্যকাৰী পাৰি তাক বিৰোধ কৰি তাৰ উচ্ছেদ কৰিব নিকট পাখে আমি শুনিছোঁ দেখিছোঁ পেপৰ ডিক্লাৰেচন ডিক্লাৰেচন হৈছিল তুমি এই চবুকু যায় আদিবাসীকৰ অধিকাৰ আইন গুড়া ৰূপ ব্যতিক্ৰম কৰো আমি দেখি দেখি আমি বিৰক্ত হৈ বৰ্তমান আমি মানে টোটাল আমি গোটেই সিদ্ধান্ত নেলে যে আমাৰ আদিবাসী না দিয় আচিকি আমক শোষণ কৰোধ কৰো সেই ইয় নিৰ্ণয় কৰি আমি গোটেই আজি ট্ৰিপুল জে পি দল গঠন কৰি তাক আগ কোৱা বঢ়াই আমি যি মানুহ হক অধিকাৰ যোজনাৰ যিকি বিকাশ পাই আছোঁ টংকা চব সেই ভোগ কৰবে ধন্যবাদ ছাৰ এই আমি অঁ যি এম পি ময়ুৰভঞ্জ ডিষ্ট্ৰিক্টৰ যিয়ে এম পি হ'ব চাহুন যা অশোক সিং ছয় তথা নেবু ছাৰ আপোনাৰ পৰ্যায়ে কয়ে লোক নমস্কাৰ অশোক কুমাৰ সিং কাষকি এই আদিবাসী প্ৰাৰ্থী হিচাপে ঢা দলীয় অনুসাৰে এম পি কোনো কৌ ন আমাৰ আমাৰ লোকসভাৰে কিছু নে আমাৰ আদিবাসী মানে কি তাৰ ৰেগুলেচন বিষয়ে কিছু নহয়

ধন্যবাদ আম সৈতে অনাৰাম মুৰ্মু যাকে পাৰ্টিলৰে লিডৰ হিচাপে অঁ ছাৰ আপোনাৰ কৈছে আজিকা ডেট ৰে আপোনাৰ গোটেই নিৰ্ণয় নেলে পূৰা শপত পাঠ নেলে যে আপোনাৰ ওড়িশা কু পূৰা বদলাইছে নমস্কাৰ নোনাৰাম মুৰ্মু আজি ভাৰতবৰ্ষৰে কৈ থাকিল আমাৰ এই পঞ্চমনুষী ଆଦିବାସୀ ଅଧିଷ୍ଠିତ ଅଞ୍ଚଳରେ ଆଦିବାସୀମାନଙ୍କର ବର୍ତ୍ତମାନ କୌଣସି ପ୍ରକାର ଯେଉଁଟାକି ଆମର ଭାରତୀୟ ସମ୍ବିଧାନର ଆଦିବାସୀମାନଙ୍କର ମାଲିକର ହକ୍ ଯେଉଁଟା ଅଛି ଅଧିକାର ଅଛି ସେଇଟା ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ସେଇଟା କାର୍ଯ୍ୟକାରୀ ହୋଇପାରୁନାହିଁ ଯାହାଫଳରେ ଏତେ ବର୍ଷ ରାଜ୍ୟ ସରକାର ଏବଂ କେନ୍ଦ୍ର ସରକାର ଆଦିବାସୀ ଅଞ୍ଚଳ ଶୋଷିତ କରିକି ଚାଲିଛନ୍ତି ଯାହାଫଳରେ ଆଦିବାସୀ ଅଞ୍ଚଳରୁ ହିଁ ଏଠି খনিজ সম্পদ তথা বিভিন্ন প্রকার এটি ট্যাক্স সেপূর্ণ কিন্তু এটিকার লক্ষ বর্তমান সুদ্ধা সে অপ্রীতিকার পাঠ ভি যেমন সে নিজকে বঞ্চবার আপ রাহা না যা ফলে বর্তমান যে দলীয় কেন্দ্র কিংবা আমার রাজ্যের যে দলীয় শাসন শাসন অনেক

আমার যে সংগঠন তরফর প্রার্থী চয়ন করা করাছি এই চয়ন নির্বাচিত নিশ্চিত জয়যুক্ত হবেন এণু আদিবাসী মান যে তাঁকর সাংবিধানিক অধিকার অর্ধমান পঞ্চমুস অঞ্চল যে পেশা আইন অনেক সম্পূর্ণভাবে কার্যকারী করিবার বর্তমান ওড়শা সরকার বিফল অ্যাম আদিবাসী অঞ্চল যে বর্তমান তাঁর প্রতির যে সুরক্ষা আইন आदिवासी मी एस ची आलेक्ट्रोसिटी आक्ट ता प्रति से रद्द कर षडचंत्र चल तुम सी आईनटा आईनटाकु बखा आम आई संगठन पक्षर निष्पत्तीच आम जल जंगल जमीन पार्टी पाखर एका निष्पत्तीच थार्टी थ्री क हिस कार्यकारी होऊ नये एटिकार जो आदिवासी मी जमी सरक्षा आईन उन्सश छपन

মহা ষড়যন্ত্র এটি চালছে যা ফলে আদিবাসী জমি হড়প করে পে এবং বাহলিয়া লোক বিদেশি কোম্পানিগুলা আনিকি এটি কমিটি তাঁর সেটেল করিবার এটা গোটে যোজনা এবং আদিবাসী সিড্যুল এরিয়ডল করিার সেটা গোটে চক্রান্ত চলাই এণু আমি বাধ্য হলু আমল জঙ্গল জমিন পার্টি তরফর আমি প্রত্যেক নির্বাচন মন্ডলের আমিডেট ছাড়ুছু এবং আগামী দিন এটা জয়যুক্ত করা আমি নিষ্পতি এবং জোর আমি সেটা পাই এটা জারি রাদ আপন মানে দেখিপার বর্তমানে ওড়িশার সুন্দরগড় ডিস্ট্রিক্টে অনেক আদিবাসী কেবলে রিয়েল অনর অফ ইন্ডিয়া আদিবাসী হচ্ছেন এ ভারত রালিক কিন্তু মালিক কি বর্তমান ওড়িশা সরকার কি কেন্দ্র সরকার এমন গুলাম ভাবে রকি আিক সে জল পঁচি পড়ি ঠিক সে রাস্তা পৌঁছি পুজো ঠিক সে শিক্ষা পৌঁছি পু

ଏ ସରକାରର କୂଟନୀତି ଏ ଆଦିବାସୀମାନଙ୍କ ଉପରେ ବହୁତ ପ୍ରଭାବ ପକାଇଛି ଆଦିବାସୀ ବହୁଳ ଅଞ୍ଚଳରେ କିମ୍ବା ପେସା ଏରିଆରେ ପଞ୍ଚମ ଅନୁସୂତି ଅଞ୍ଚଳରେ ତାଙ୍କର ଅଧିକାରକୁ ନେଇକି ତାଙ୍କର ଯାହା ନିୟମ କାନୁନକୁ ନେଇକରି ତାଙ୍କୁ କୌଣସି ଅଧିକାର ଏବେଦା ମିଳିନାହିଁ କିମ୍ବା ତାଙ୍କର ଯାହା କାନୁନ ରହିଛି ନିୟମ ରହିଛି ସେ ମଧ୍ୟ ଲାଗୁ ହୋଇନାହିଁ ଆଗାମୀ ଦିନରେ ଯଦି ଆପଣମାନେ ଯଦି ଏଥର ଯଦି ନ ଛିଡ଼ା ହେଇଥାନ୍ତେ କ'ଣ ହେଇଥାନ୍ତା ଆଜ୍ଞା ଆଦିବାସୀମାନଙ୍କ ଆଖିରେ ଅନ୍ଧପୁଟୁଳି ବାନ୍ଧି ଦିଆହୋଇଥିଲା ଏ ଗଭର୍ଣ୍ଣମେଣ୍ଟ ଅନ୍ଧ ପୁତୁଳି ବାନ୍ଧି ଦେଇଥିଲା କିନ୍ତୁ ଏବେ ଆଉ ସେ ଅନ୍ଧ ପୁଟୁଳି ଆଉ ନାହିଁ ଏବେ ସେ ଆଖି ଭରି ଚାହିଁଛି ଏ ଦୁନିଆର ମାଲିକ ବୋଲି ତାକୁ କୁହା ହେଇଥିଲା ଯେଉଁ ସେ ମାଲିକ ଭଳିଆ ମାଲିକାର ଆଖ୍ୟା ପାଇଁ ନାହିଁ କିନ୍ତୁ ଏବେ ସେ ଆଉ ସମ୍ଭାଳି ପାରୁନି ଏବେ ସେ ମାଲିକ ହେବ ଏବଂ ସେ ମାଲିକାନ ଅଧିକାର ନେବ ଆଉ ଯାହା ସମ୍ବିଧାନ ଆଇନ ଅନୁସାରେ ତାର ଅଧିକାର ଅଛି ସେ ଅଧିକାରକୁ ସେ ହାତେଇ ନେବ ଏଥିପାଇଁ ଟ୍ରିପୁଲ ଜେପି ଟ୍ରିପୁଲ ଜେପି ଯେଉଁ ଗଠନ ହେଇଛି ପାର୍ଟି ସେ ପାର୍ଟି ମାଧ୍ୟମରେ সে নির্বাচন খুব ক্রীড়া ভাবি কি সে জিতাই দেখাইব আর অধিকার কু এটি সাব্যস্ত করব এবং সে অধিকার সমস্ত আদিবাসী ভাই মানি যান আইন অনুসারে যারা সে অধিকার কু জোর জবরদস্তি ছড়ে আনব এবং জিতই কি দেখেব দেখি বর্তমানে সুন্দরবন ডিস্ট্রিক্ট এটা রবীন্দ্র টুডু কৌলে যা আদিবাসী যা সম্বিধান নেই কি যা তাঁর হক অধিকার সেটা না স স্যার আপনার কন পরে কিন্তু চিন্তা করছেন নিশ্চিত ভাবে মানে যে কোশ্চেন পচার চ কোশ্চেন সংক্ষেপ ভাব উত্তর দেবি নিশ্চিত ভাবে দেখ আজ এটি শিক্ষার প্রসার না যদি অছ এটি হস্টেল অলেজ অদিবাসী পিলা মানুষ এটি গাইড করা হোনি খালি অন্ডা স্কুলের সে আডমিশন করে দাওছে তা হস্টেল ব্যবস্থা রাখি বলে কুচি

তাৰ পাখু ফেৰইদেৱি আৰু এই পেচা আইন পেচা আইন সম্বিধানৰ আইন যা উশ ছ পেচা আইন দুইশ চৌৰালিছ ধাৰা এক কু নিশ্চিত ভাৱে লাগু হ'ব জি পাৰ্গান ব্যৱস্থা যি মু ব্যৱস্থা এতিয়া মই নিশ্চিত ভাৱে প্ৰণয়ন কৰি ভেটি দেখিকাৰ চবু জন সমৰ্থন বিপু সংখ্যাৰে মতে সহযোগ কৰবে আৰু এতিপাই মু বহুত আগ কোনো আগেই আছিল এঠিকাৰ ৰূপৰেখা নক্সা বদলাইপৰা

আধানর আমার হক অধিকার তাহা আমি আজ পর্যন্ত পাই আজ পর্যন্ত আমি শোষিত হয়েকি অছু যেমতি মুদাণ দেবী এই ওড়িশা সরকার আমার সুন্দরগড় জেলার এই বণে নির্বাচন মন্ডলী বণেই কু ইয়ে মিউনিপালটি ঘোষণা করুছি। এটা দুঃখ এইটা আমি বহু দুঃখদায়ক কথা যুনি ব্যবস্থা নাই। सुन्दरगड जुसूची अञ्चल नै आउँचमसी अञ्चल जो पेसा कुन अझ चौबिस डिसेम्बर उन्नाइस छयानब्बे पेसा तहा थाहा त आज पर्यन्त आज आम सुन्दरगढवासी मयुरभसी आम आज निर्णय नेलु आज जल जंगल जमीन पार्टी आमकु निर्णय बाध्य आउ मभञ्ज जा सुन्दरगड जुन एवं एमएलए প্রার্থী দেওয়া কমে বাধ্য হল আপনার কে চি আপনার টাকার হি ভারতবর্ষ চালু এইভাবে অবস্থা কিন্তু ষড়যন্ত্র না এ মানে বদলাইব চেষ্টা করছেন তেমন আজ আমি আগে আসিছ আমার সমাজ হক অধিকার সামাজিক আমার আদিবাসী মান দেওয়া আমি আজ বাহারি আপনি

নিশ্চিত ভাই মানে বহুত কহিলে বৰ্তমান যি কৰঞ্জীয়া আছো কৰঞ আমাৰ

পেশা লাগু হলে কন হব নিশ্চিত ভাবে বহু কিছু হব আমার জাঁচান ময়ূরভঞ্জটি হচ্ছে আমার ফিফুল অঞ্চল অর্থাৎ আমার ময়ূরভঞ্জ হচ্ছে আদিবাসী অধুষিত অঞ্চল এইটার কেবল আদিবাসী মানকর যা আইন কানুন অা কি আমার পেশা আক্ট ধারা অনেক তে তিন ক সেই অস কার্যকারী হওয়ার কথা দুঃখর বিষয় সে সেইভাবে কার্যকারী হো না যেতে বিজেডি বিজেপি কংগ্রেস যেতে বি জাতীয় পার্টি তো আজ পর্যন্ত আমার হক অধিকার রিছি কথা উঠে না বিধানসভার হোক কি লোকসভার হোক পর্যন্ত কোস নেতা আমার আদিবাসী মান আইন কানুন বিষয়ে পদে হলে বি সে নি আদিবাসী মানকর আইন বঞ্চি বঞ্চু সে চাহাতে না আদিবাসী মান জল জঙ্গল জমিন বঞ্চি রু সে চাহিদা কি আদিবাসী মানে যালানাৰ হক পাই কথা মালিকৰ যোন আমাৰ অধিকাৰ পাই কথা আদিবাসী কয় আপোনাৰ নিশ্চিতভাৱে জানিচোন এই দেশৰ মূল লোক হ'ব আদিবাসী লোক তোমাক মালিক হ'ব এ কথা যি জে ডি বিজেপি কংগ্ৰেছ জে এম এম ৰ যাৰ্থী ছাডুচিল আদিবাসী নেতা য अमरो रिजर्वेशन मध्यम रे जो टिकट देई केना जो जितु थिले से माने एई हमरो आदिवासी मानुकर भलो विषय रे केबे बि चाहंतीनी कि हमरो आदिवासी माने जो मालिक रो हेबा कथा जो मालिक रो आख्या मिड़बा कथा से कथा केबे से माने चाहंती नाही दुखर विषय सिंगराय मरांडी ओ के ओछंती जाय से बांगरी पुसी निर्वाचन मंडल से एमएलए प्राप्त हेबे ମୋର ଚିନ୍ତାଧାରା ଅଛି ଆସି ଜିତି ଆସୁଥିଲେ ସେମାନେ ବି ଆମ ଲୋକ ଥିଲେ ଆଦିବାସୀ ଥିଲେ ସେମାନେ ଆମ ପାଇଁ କଣ କରିଛନ୍ତି ଆଉ କିଛି କରିନାହାନ୍ତି ସମ୍ବିଧାନରେ ଆମ ଆଦିବାସୀ ମାନଙ୍କର

মাজানা ব্যৱস্থা কাই লাগু চিংৰায়ে বাবু কওঁ কি তৰ বহুত সমস্যা অঁ সমস্যা বৰ্তমান তাৰ সমাধান হৈ পাৰো নাই যে এৰিয়ে বসবাস কৰস্যা সমস্যা হি কি অ এইটাত আজিত আপোনাৰ মানে দেখি পাৰিব এইটো ট্ৰেলৰ দ পিকচৰ আহে বাকি দুৱাৰ